హలో ఫ్యామిలీ, వెల్కమ్ టు మై ఛానల్. సో ఈరోజు నేను మీతో ఒక మంచి మిల్క్ షేక్ గురించి చెప్తాను. ఈ మిల్క్ షేక్ ఏంటంటే, ఒకవేళ మీరు బ్రేక్ఫాస్ట్ స్కిప్ చేసినా కూడా ఈ ఒక్క మిల్క్ షేక్ తాగితే టమ్మీ మాత్రం మంచిగా ఫిల్ అయిపోతుంది. అండ్ మళ్ళీ మీకు ఒక 2 hours వరకు మాత్రం ఆకలి అనేది కూడా ఉండదు. అంత మంచిగా టమ్మీ ఫిల్ అయిపోతుంది అండ్ చాలా హెల్తీ కూడా. సో అది దేంతో ప్రిపేర్ చేస్తారు, అందులో ఏమేమి ఇంగ్రీడియంట్స్ వేస్తారు అనేది చూసేద్దామా? ఎస్, లెట్స్ గెట్ స్టార్టెడ్. అవకాడోని తీసుకొని నైఫ్తో ఇలా సగానికి కట్ చేయాలి అండ్ దాన్ని ట్విస్ట్ చేసి ఓపెన్ చేసుకోవాలి. ఇప్పుడు దీన్ని కట్ చేసి అందులో నుంచి షెల్లో నుంచి సపరేట్ చేసేసి గ్రైండర్లో వేసేసుకుంటున్నాను. అండ్ అలాగే బనానాను కూడా పీల్ చేసి అందులో చిన్న చిన్న ముక్కలుగా వేసేసుకుంటున్నాను, సో దట్ ఈజీగా మిక్స్ అయిపోతుంది అని. ఇప్పుడు ఇందులో నేను ఆల్మండ్ మిల్క్ని యాడ్ చేస్తున్నాను, మీరు నార్మల్ మిల్క్ని కూడా యాడ్ చేయొచ్చు. ఇప్పుడు దీన్ని స్మూత్గా బ్లెండ్ చేసేసుకోవాలి, స్మూతీ లాగా. నేను ఈ థిక్నెస్ ఉంచుతున్నాను, మీకు కొంచెం పల్చగా కావాలంటే ఇంకొంచెం పాలు ఎక్కువ యాడ్ చేసుకోవచ్చు. ఇప్పుడు దీన్ని గ్లాస్లో పోసుకొని సర్వ్ చేసేసుకుందాము. ఇది డైట్ చేసే వాళ్ళకి కూడా చాలా చాలా మంచిది అండ్ హై ప్రోటీన్, చాలా హెల్తీ కూడా. ఇప్పుడు దీని మీద చాప్ చేసుకున్న ఆల్మండ్స్ వేసుకుంటున్నాను, అలాగే కొంచెం హనీ డ్రెస్సింగ్కి వేసుకుంటున్నాను. చూడ్డానికి కూడా చాలా బాగుంది కదా. చూసారు కదా, ఈ మిల్క్ షేక్ రెసిపీ చాలా సింపుల్గా అయిపోతుంది. మీరు దీన్ని థిక్ షేక్ లాగా కూడా ప్రిపేర్ చేసుకోవచ్చు, అంటే పాలు కొంచెం తక్కువ యాడ్ చేసి కొంచెం థిక్గా కూడా ప్రిపేర్ చేసుకోవచ్చు స్మూతీ లాగా. మీకు కొంచెం ఇంకా పల్చగా కావాలి అనుకుంటే మిల్క్ అనేది కొంచెం ఎక్కువ యాడ్ చేసుకోవచ్చు. సో ఒక్కరికి హాఫ్ అవకాడో అండ్ ఒక బనానా అట్లా సరిపోతుంది క్వాంటిటీ అయితే. అండ్ మీ దగ్గర ఇంకా ఇందులో ఫ్రూట్స్ ఏమైనా ఉంటే రాస్బెర్రీస్ కానీ ఆర్ స్ట్రాబెర్రీస్ కానీ బ్లూబెర్రీస్ ఏవైనా యాడ్ చేసుకోవచ్చు. దీస్ ఆర్ ద బేసిక్ ఇంగ్రీడియంట్స్. ఈ 2 ingredients ఉంటే సరిపోతుంది. అండ్ దీనిలో మీరు మిల్క్ బదులు ఆల్మండ్ మిల్క్ కూడా యాడ్ చేసుకోవచ్చు. నేనైతే ఆల్మండ్ మిల్క్ యూజ్ చేశాను. మీరు నార్మల్ మిల్క్ని కూడా యాడ్ చేసుకొని ఈ మిల్క్ షేక్ని ప్రిపేర్ చేసుకోవచ్చు. సో ఈ రెసిపీ మీకు నచ్చిందనే అనుకుంటున్నాను. ఒకవేళ అవకాడోస్ కానీ దొరికితే ఖచ్చితంగా ఈ రెసిపీని ట్రై చేయండి అండ్ ఎలా ఉంది అనేది నా కమెంట్ సెక్షన్లో కమెంట్ చేయండి. అండ్ ఇంపార్టెంట్గా ఇందులో మనం షుగర్ కానీ బెల్లం కానీ ఏది యాడ్ చేయలేదు, జస్ట్ బనానాలో ఉండే స్వీట్నెస్ సరిపోతుంది. నేను జస్ట్ గార్నిష్ కోసం అలా హనీ యాడ్ చేశాను, అది కూడా అవసరం లేదు. జస్ట్ మీరు అవకాడో అండ్ బనానా తర్వాత మిల్క్ దీంతోనే ప్రిపేర్ చేసేసుకోవచ్చు, చాలా ప్రోటీన్ కూడా. సో ఈ రెసిపీ మీకు నచ్చిందనే అనుకుంటున్నాను. నచ్చితే ఏం చేయాలో తెలుసు కదా. ఎస్, లైక్, షేర్, కామెంట్ అండ్ ఇంపార్టెంట్గా సబ్స్క్రైబ్ చేయాలి. సబ్స్క్రైబ్ చేస్తే నేను ఎప్పుడు వీడియోస్ పెట్టినా మీరు చూసేయచ్చు. మళ్ళీ ఇలాంటి రెసిపీస్ కోసం తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి అండ్ పక్కనే ఉన్న బెల్ ఐకాన్ని కూడా క్లిక్ చేయండి. ఇంకో రెసిపీతో మీ ముందుకు వచ్చేస్తాను. అప్పటి వరకు బాయ్.